You're insecure, don't know what for. You're turning heads when you walk through the door. Don't need makeup to cover up. Being the way that you are is enough. Everyone else in the room can see it. Everyone else but you. Oh. Baby, you light up my world like nobody else. The way that you flip your hair gets me overwhelmed. But when you smile at the ground, it ain't hard to tell. You don't know, oh, oh. You don't know you're beautiful. 老婆，我来了。好，当然了，我花了。要怎么？我筹备了一个星期了，真的是很辛苦，但是真的好，我爱你。除了紧张之外，都是很紧张。我这个表弟弟啊，真的很够吉士的。弟，赶紧去，加油！哥，祝你求婚成功，加油啊！大佬，你大个仔啦，祝你新婚快乐，干妈的，加油！小文领着你，这个加一个。小文加给他。小文，永聪是好的，你要放心嫁给他。不用聪，这个可以的。咦，你会给？谁啊？弟弟哥哥，爸爸的，加油！好，吴永聪是好男人来的啦，可以嫁的啦，嫁给他啦，不用考虑一样多啊，啊？嗯，系咯，好男人，嫁俾佢，嫁给他。弟弟结婚，你会嫁嘅。聪，你终于娶老婆了，你一定要成功啊！我们一定要一定成功。加油，小文加给他。姐夫，加油，你一定得嘅，我哋喺背后支持你。阿聪啊，未来外孙外母支持你啊！Yes， 一定成功嘅。We were strange without you. 加油！
哎，小文，你看到我吗？是不是很意外我在这里出现呢？我们一起也近半年了，一起度过好多美好的日子，也经历了开心的、不开心的、奢望的、难过的，都一起度过了。这就是我一点一滴累积了我对你的爱。每次你发脾气和不开心的时候，我都会安慰你，不要你不开心，也不要你难过。不管你去到哪里，我都会在你身边保护你和照顾着你。就算世界剩下一分钟，我也会跳到你面前跟你说六十四我爱你。我答应你，以后的日子我会好好的疼你爱你。你愿意把你的下半辈子幸福交给我吗？Let you go.